예, 당직실입니다. 예, 홍정숙. 예, 가스 찬 것 같다. 이런 경우에 이제 그 진경제를 주면은 더 차죠. 가스가 더 차죠. 그러니까 창자를 움직이게 해주는 게 좋거든요. 창자를 움직이는 약 중에 좋은 게 그 뭐 이제 소화를 돕는 거, 예를 들어 뭐 맥스론 같은 것도 좋고 모사피트, 뭐 가스 제거제. 그러니까 이제 진경제가 아니고 그걸 줘보는 게 좋을 것 같아요. 모사피트라는 약도 있나? 모사피트가 난 내가 안 쓰는 약인데 이게 무슨 제죠? 이게 뭐 가스 제거제라고 써 있어요? 아, 그거 하나 주세요 그러면. 그거, 그거 일단 하나 줘가지고 지금 뭐 교체 근무 들어갔죠? 그 1시간 후에 계속 그렇다면은 뭐 그때 이제 뭐 다른 걸 쓰더라도 일단 모사피트 완티 주세요. 예, 지켜봅시다. 예, 1시간 후에.